Khoroksa mwtai nainani thangwi tei nogo kiphilwi sokphailiya 23 omorni o sikla, mung Surajit Sil Sharma, tongthai Risimuk block ni Joikatpur amchaio. Sangrong sal horo Milon Songho Club ni osa mwtai nai tongmani jorao khungsa bike bono thutai rwphaimani bai sago dukhu manmani bike chaloknai Abhijit Saha tei Surajit Sil Sharma mungwi o sikla. Paithago pha sal phungo Bilonia sakam nogo thwikha 23 omorni Surajit Sil Sharma mungwi o sikla. Patimung sangrong sal horo Biloniani Arjo Colony Milon Songho amchaio. Haino hai osa mwtai nainani thangwi tei nogo kiphilwi sokphailiya 23 omorni o sikla, mung Surajit Sil Sharma, tongthai Risimuk block ni Joikatpur amchaio. Sangrong sal horo Milon Songho Club ni osa mwtai nai tongmani jorao khungsa bike bono thutai rwphaimani bai sago dukhu manmani bike chaloknai Abhijit Saha tei Surajit Sil Sharma mungwi o sikla. Patimungni yagulo khoroknwi nono rohorjakha Bilonia sakam nogo. Phiyaba bike chaloknai Abhijit Sahano Udaipur Hangkor sakam nogo refer khlai rohor phano bike thutaijaknai Surajit Sil Sharmano Bilonia sakam nogono narwgwi tonikha Doctor Dipankar Deb mungwi khoroksa sak nainai. Paithago pha sal phungo Bilonia sakam nogo thwikha 23 omorni Surajit Sil Sharma mungwi o sikla. ডাক্তার বাইরে না একটু অন্য ছেলে তো আমাদের হাত পা না লাগে তো কিছু যেতে আছে। হ্যাঁ, হয়তো না কিছু তো না, এই বই মাতেই না। এরকম তো বাথরুমে তো ঢুকে পড়েছে। বাথরুমে ঢুকে পড়েছে। এখন কতক্ষণ এই পরে যে আসে? আমি ডাক্তার নাকি? তোমরা ডাক্তার নাকি? আমি ডাক্তার বল। ঠিক আছে। এবার তোমরা ডাক্তার। আমি ডাক্তার। ওই। আমি ডাক্তার, আইয়ে না। আমি যে তো স্যার উঠুন না, স্যার। আচ্ছা, কোয়ার্টার কোন, কোয়ার্টার কোন দিকে? কোয়ার্টার কোন দিকে? এই, আচ্ছা, না, আমি Aboni yagulo sak nainai Doctor Dipankar Deb ni saktharmung kwrwini bagwino kwrwi kwrwino langma chonani nangkha hwnwi koksilsamung tisakha thwinai siklani nukhungni borokrok. Paithago nukhungni borokrokni tungphlamao khitai nogo habwi yokha Doctor Dipankar Deb. কি স্যার? হ্যাঁ, সবাই তো অভিযোগ করতে আছে, আপনি দায়ী, এই মৃত্যুর জন্য আপনি দায়ী। আপনি দায়ী। আপনি দায়ী। কালকে রাত্রের থেকেই আপনি এমন করছেন পেশেন্ট পার্টির সাথে। এই, আপনি দায়ী। এই ছেলেটার মৃত্যুর জন্য দায়ী। এই, আপনারা কোনো হাত টাচ করবেন না তাহলে। আপনি মৃত্যুর জন্য দায়ী। ঠিক আছে, ঠিক আছে। Koktwma mankheno sakam nogo thangwi sogwikha police. Aboni yagulo Doctor Dipankar Debno thanao tubui phaikha police. গতকাল রাত্রে অনুমান 2:30 3টার দিকে আমাদের কাছে একটা ইনফরমেশন আইছে যে আর্য কলোনিতে একটা ইনসিডেন্ট হয়েছে, যারা ইনজুর্ড তারারে বিলোনিয়া হসপিটালে শিফট করা হয়েছে। অ্যাকর্ডিংলি আমাদের স্টাফ বিলোনিয়া হাসপাতালে গেছিল এবং এখানে ডাক্তারের সাথে যোগাযোগ করছে যে বেশি ইনজুর্ড তাকে রেফার করা হয়েছে এবং আরেকজন সুরজিৎ শীল শর্মা নামে একজন লোক, জয়কাতপুর বাড়ি তার, তার অবস্থা ডাক্তারের কাছে জানতে চাইলে ডাক্তার জানাইছে যে মোটামুটি নর্মাল আছে। পরবর্তী সময় সকালে 4:30টার দিকে আমাদের কাছে খবর আসে যে সুরজিৎ শীল শর্মা তার ইনজুরিগত কারণে সে মারা গেছে। তো আমাদের স্টাফ এখানে গেছে এবং তার শীল শর্মার পরিবারের লোকজন, আত্মীয় স্বজন হসপিটালে গ্যাদারিং হয়েছে। এবং ওনাদের সিচুয়েশনে আমরা ওই যে concern medical officer হসপিটালের, তাকে আমরা জিজ্ঞাসাবাদ করি এবং রুগীর যে মারা গেছে তার যে আত্মীয় স্বজন, বন্ধু বান্ধব, তাদের অভিযোগ ডাক্তারের নেগলিজেন্সির কারণে সে এখানে তার মৃত্যু হয়েছে। সেই কারণে আমরা ডাক্তারকে জিজ্ঞাসাবাদের জন্য আমরা থানায় নিয়ে আসি, প্লাস তার সেফ কাস্টডির জন্য আমরা থানাতে নিয়ে আসি। আমরা দেখতেছি, এই ব্যাপারে আমরা বিভিন্ন থানাতে একটা মামলা নিতেছি, ইনভেস্টিগেশন আমরা করতেছি, দেখতেছি কি হয়। মৃতদেহ ময়নাতদন্ত। হ্যাঁ, অবশ্যই ময়নাতদন্তের জন্য আমরা অ্যারেঞ্জ করতেছি। 10টার দিকে তার ময়নাতদন্ত। Nukhungni bwkhaktwi sak nainaini saktharmung kwrwini bagwino Surajit Sil Sharma mungwi 23 omorni o sikla thwinani nangkha hwnwi koksilsamung tisawi Bilonia thanao FIR khlaikha thwinai nukhungni borokrok. Bureau Report, Chini Khorang. Bike প্রেমিক বন্ধুদের জন্য সুখবর, এখন বাজাজের নিত্য নতুন সব মডেলের বাইক পেয়ে যাচ্ছেন চম্পকনগর দাস মোটরসে। তাছাড়াও একই ছাদের নিচে আপনারা পেয়ে যাচ্ছেন আধুনিক সার্ভিস সেন্টার এবং স্পেয়ার পার্টস। থাকছে স্পট ফাইন্যান্সের ব্যবস্থা। তাই আপনার পছন্দের বাইকটি নিতে আজই আসুন আমাদের নতুন শোরুমে। দাস মোটরস, চম্পকনগর বাজার, হাসপাতালের বিপরীতে। আপনাদের সকলকে সাদর আমন্ত্রণ রইল।